จังหวัดสุรินทร์นะครับ ในการจัดด้วยแพทย์เคลื่อนที่ พอสว พร้อมโครงการสุรินทร์สร้างสุขสร้างรอยยิ้ม ในพื้นที่ของอำเภอสังขะประจำปี 2569 ครับ ที่โรงเรียนทับทิมสยาม 04 ในพระอุปถัมภ์ ตำบลเทพรักษา อำเภอสังขะ จังหวัดสุรินทร์ นายจำเริญ แหวนเพ็ชรครับ ท่านผู้ว่าราชการจังหวัดสุรินทร์ เป็นประธานเปิดงานหน่วยแพทย์เคลื่อนที่ พอสว จังหวัดสุรินทร์ ประจำปีงบประมาณ พ.ศ. 2569 โดยมีนางชมัยพร แหวนเพ็ชร นายกเหล่ากาชาดจังหวัดสุรินทร์ ปลัดจังหวัดสุรินทร์ นายอำเภอสังขะ หัวหน้าส่วนราชการครับ ผู้บริหารองค์กรปกครองส่วนท้องถิ่น กำนัน ผู้ใหญ่บ้าน และกะสมาชิกหน่วยแพทย์เคลื่อนที่ พอสว เข้าร่วมในพิธีในเทื่อนี้ โดยนำบริการด้านทันตกรรม แพทย์แผนไทย และกะตรวจโรคทั่วไปให้กับประชาชน เข้ารับบริการได้โดยบ่เสียค่าใช้จ่าย เพื่อซ่อยเหลือและกะให้การส่งเสริมในด้านของสุขภาพ ป้องกันโรค การรักษาพยาบาล และกะฟื้นฟูสุขภาพอนามัย ให้แก่ราษฎรในท้องถิ่นทุรกันดาร และกะอยู่ห่างไกลการคมนาคม ที่บ่สามารถมารับบริการด้านการแพทย์และสาธารณสุขได้โดยสะดวกครับ